치마를 입은 호랑이 아가씨가 다가왔어. 어머나, 이 땀 좀 봐. 여기 이 시원한 보리차라도 드세요. 아이고, 아우 시원하다. 맛좋은 치즈 좀 드세요. 호랑이는 아가씨와 사이좋게 치즈와 보리차를 나눠 먹으면서 친구가 됐대. 그런데 야호야, 거인의 치즈가 그렇게 맛있었어? 음, 그럼, 그럼. 아니, 아니. 내가 먹은 게 아니라 내 친구가 먹은 거라니까. 누가 뭐래? 어쨌든 야호야, 재미있는 이야기 정말 고맙다. 덕분에 재미있는 말놀이가 퐁, 퐁, 퐁! 호랑이가 치즈를 몰래 몰래 먹다가 거인에게 들켜서 도망가는데 숨어, 숨어, 꼭꼭 숨어, 유모차에 꼬리보인다! 타라, 타라, 얼른 타라, 마차에 이랴, 이랴! 달려, 달려, 빨리 달려, 기차야 치칭폭폭, 치칭폭폭 오두오두 찹찹찹 휴, 차 덕분에 살았네 꼬랑이가 헉헉헉 숨이 차서 헉헉헉 치마 입은 아가씨가 보리차 주네 아이고, 시원해! 뭘까? 야호야, 그 보리차 정말 시원했겠다 그럼, 그럼 땀 흘리고 나서 마시니까 정말 시원했지 아니, 아니 내가 아니라 친구가 마신 거라니까 누가 뭐래 자, 그럼 이번엔 흥겨운 노래로 한번 불러볼까 두드리퐁 재미있는 노래로 퐁퐁퐁 포랑이가 치즈를 몰래 몰래 먹다가 거인에게 들켜서 도망가는데 숨어, 숨어, 꼭꼭 숨어 유모차에 꼬리 보인다 타라 타라 얼른 타라 과차에 이리와 이리와 달려 달려 빨리 달려 기차야 칙칙폭폭 칙칙폭폭 모두 모두 쫙쫙쫙쫙 휴, 차 덕분에 살았네 꼬랑이가 헉헉헉 숨이 차서 헉헉헉 치마 입은 아가씨가 보리차 주네 아이고 시원해 쿨쫙 야호 여자친구 정말 친절하네 맞아 맞아 어? 야호의 여자친구가 맞아? 그럼 아이고 사실은 내 이야기였어 그랬어? 야호의 이야기가 담긴 그림책 한번 읽어볼까? 야호야 응 자 뚜들뚜들 두드리 뿡 야호야 같이 읽어보자 좋아 차짜가 들어간 글자 시짜가 들어간 글자부터 천천히 읽어보자 자 차차차차초초초초초초초초초초초치 차차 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 마 마 마 마 마 차차차초초초초초초초초초초치 치 마 마 마 마 마 마 마 나는 잘 차, 차. 유모, 차. 어때? 치즈. 차차, 처차, 초초, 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 초치, 치. 차자, 저저, 조조, 주즈, 쥬. 치즈. 보리, 차. 바벼, 바벼, 보. 보. 라랴, 러려, 로류, 루루, 루루, 르리, 리. 차, 차. 보리, 차. 잘했지? 보리, 보리, 고마워. 차, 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 차가 들어간 말은 유모차, 맞차, 기차, 보리차, 공일차다, 모두 다 차, 차, 차. 치즈.